Hi, this is Pushpalata. I am from Vyans Medical Academy. Today I am telling about body fluids and circulations. What is the meaning of circulation? The volume of blood pumped towards the heart is called circulation. The circulations are of two types. One is open type and other is closed type. The examples of open type is arthropods and molluscans, and examples of closed type is annelids and chordates. We are seeing different types of heart chambers. They are two chambered heart, three chambered heart and four chambered heart. Two chambered heart is seen in fishes and three chambered heart is seen in amphibians, reptiles except crocodile, and four chambered heart is seen in crocodiles, birds and mammals. Then we are discuss human circulatory system. Human circulatory system is also called a blood vascular system. In our heart, four chambers are there. The upper two chambers are called atrias and lower two chambers are called ventricles. The atrias are separated by the interatrial septum and ventricles are separated by the interventricular septum. The atrias and ventricles are separated by the interventricular septum. The heart is covered by the pericardial layer, and the fluid between the heart and pericardium layer is pericardial fluid. The wall present between the left atria and left ventricle is bicuspid or mitral valve. And the wall present between the right atria and left right ventricle is tricuspid valve. From right ventricle, pulmonary artery arises, and from left ventricle, aorta is arises. The both aorta and pulmonary artery guarded by the semilunar valves. The upper corner of the right atria is SAN node, and lower left part of the right atria is AVN node. The AVN node further divides on either sides of the ventricles as Purkinje fibers. The bundle of Purkinje fibers is called a bundle of His. Then SAN node. SAN node is also called a pacemaker. It generates a maximum action potential, and it is also responsible for maintaining and initiation of cardiac rhythmic contractile activities of heart. Then mana heart anedi normal ga 72 times beat chestundi per minute ki. Then cardiac cycle ante mana heart anedi mana heart lo unna four chambers anevi eppudaithe relaxed state lo untayo aa state ni joint diastole antamu. Ala unnapudu blood anedi first right atrias lo kostundi. రైట్ ఏట్రియాకి వచ్చినప్పుడు బ్లడ్ వాల్యూమ్ అనేది రైట్ ఏట్రియాస్లో ఎక్కువైపోవడం వల్ల ఇక్కడ అది కాంట్రాక్షన్స్ని జరుపుతుంది. ఇలా జరపడం వల్ల నథింగ్ బట్ ఏట్రియల్ సిస్టోల్. ఇలా జరపడం వల్ల ప్రెషర్కి తట్టుకోలేక ఇక్కడ ఉన్న బైకస్పీడ్ అండ్ ట్రైకస్పీడ్ వాల్స్ అనేవి ఓపెన్ అవుతాయి. ఇలా ఓపెన్ అవడం వల్ల బ్లడ్ అనేది వాల్స్ ద్వారా వెంట్రికల్స్లోకి వెళ్తుంది. ఇలా వెళ్ళిన బ్లడ్ అనేది తిరిగి మరలా ఏట్రియాస్లోకి వెళ్లకుండా ఈ వాల్స్ అనేవి క్లోజ్ అయిపోతాయి. ఇలా క్లోజ్ అయినప్పుడు అదేవిధంగా వెంట్రికల్స్లో కూడా బ్లడ్ వాల్యూమ్ అనేది ఎక్కువైపోతుంది. ఇలా ఎక్కువైపోయినప్పుడు ఇవి యాక్షన్ పొటెన్షియల్ని జనరేట్ చేస్తాయి. ఇలా జనరేట్ చేసినప్పుడు సెమిలర్ వాల్స్ అనేవి క్లోజ్ ఓపెన్ అవుతాయి. ఓపెన్ అయినప్పుడు ఈ సెమిలర్ వాల్స్ ద్వారా బ్లడ్ అనేది వెళ్ళిపోతుంది. ఇలా వెళ్ళడాన్ని స్ట్రోక్ వాల్యూమ్ అంటాము. స్ట్రోక్ వాల్యూమ్ ఈజ్ కార్డియాక్ అవుట్పుట్ ఈజ్ ఈక్వల్ టు stroke volume into number of heartbeats. ఈ కార్డియాక్ అవుట్పుట్ అనేది ఎవ్రీ ఇండివిజువల్కి డిఫరెంట్గా ఉంటుంది. ఫర్ ఎగ్జాంపుల్ నార్మల్ మ్యాన్ అండ్ అథ్లెట్ని తీసుకుంటే అథ్లెట్స్లో హార్ట్ బీట్ అనేది ఎక్కువగా ఉంటుంది నార్మల్ మ్యాన్ కంటే. ఎందుకంటే వాళ్ళు పరిగెత్తడం వల్ల వాళ్ళలో ఉన్న సింపాథెటిక్ నర్వ్ అనేది హార్ట్ బీట్ని ఇంక్రీజ్ చేస్తుంది. సో అలాంటప్పుడు హార్ట్ బీట్ అనేది నార్మల్ మ్యాన్కి అథ్లెట్కి ఎక్కువ ఉంటుంది. దెన్ ఈ కార్డియక్ సైకిల్ జరుగుతున్నప్పుడు మన బాడీలో ఉన్న బ్లడ్ అనేది 5000 ml ఆఫ్ బ్లడ్ అనేది సర్క్యులేట్ అవుతుంది. నథింగ్ బట్ 5 liters పర్ మినిట్కి. ఇంకా ఈ కార్డియక్ సైకిల్ మొత్తం జరగడానికి 0.8 seconds పడుతుంది. దెన్ డబుల్ సర్క్యులేషన్. డబుల్ సర్క్యులేషన్ మీన్స్ మన బాడీలో ఉన్న డీఆక్సిజనేటెడ్ బ్లడ్ అనేది ఫస్ట్ రైట్ ఏట్రియాకి వెళ్తుంది. రైట్ ఏట్రియాస్ నుంచి రైట్ వెంట్రికల్స్కి వస్తుంది. రైట్ వెంట్రికల్స్ నుంచి పల్మనరీ ఆర్టరీ ద్వారా లంగ్స్కి వెళ్తుంది. లంగ్స్లో మోర్ ఆక్సిజన్ కాబట్టి అక్కడ ఇంప్యూర్ బ్లడ్ అనేది ప్యూర్ బ్లడ్గా మారుతుంది. ఇలా మారినప్పుడు పల్మనరీ వీన్ ద్వారా లెఫ్ట్ ఏట్రియాస్లోకి వస్తుంది. లెఫ్ట్ ఏట్రియాస్ నుంచి లెఫ్ట్ వెంట్రికల్స్కి వస్తుంది.
లెఫ్ట్ వెంట్రికల్స్ నుంచి బాడీ పార్ట్స్కి వెళ్తుంది. ఇలా వెళ్ళే సందర్భంలోనే లివర్ అనేది సమ్ అమౌంట్ ఆఫ్ బ్లడ్ అనేది తీసుకుంటుంది. ఇలా తీసుకోవడానే హెపాటిక్ పోర్టల్ సిస్టమ్ అంటాము. ఇంకా లివర్కి ఈ బ్లడ్ అనేది ఎవరు తీసుకెళ్తారంటే హెపాటిక్ పోర్టల్ వీన్ అనేది తీసుకుపోతుంది. దెన్ డిస్కస్ అబౌట్ సర్క్యులేటరీ డిజార్డర్స్. సర్క్యులేటరీ డిజార్డర్స్ ఏమంటంటే హైపర్ టెన్షన్, కరోనరీ ఆర్టరీ డిసీజ్, హార్ట్ అటాక్, కార్డియాక్ అరెస్ట్, హార్ట్ ఫెయిల్యూర్, ఇంకా యాంజైనా పెక్టోరిస్. ఫస్ట్ వన్, హైపర్ టెన్షన్ అంటే ఒక నార్మల్ మ్యాన్కి, హెల్దీ మ్యాన్కి ఉండవలసిన బ్లడ్ ప్రెషర్ 120/80. పైదాన్ని సిస్టోల్ అంటాము, 80ని డయాస్టోల్ అంటాము. ఇంకా ఈ వాల్యూస్ కంటే బ్లడ్ ప్రెషర్ అనేది ఎక్కువగా ఉంటాయి. ఫర్ సపోజ్ 140/90, ఈ కండిషన్లో బ్లడ్ ప్రెషర్ అనేది ఉన్నప్పుడు దాన్ని హైపర్ టెన్షన్ అంటాము. ఇంకా కార్డియాక్ కరోనరీ ఆర్టరీ డిసీజ్. కరోనరీ ఆర్టరీ డిసీజ్ అంటే ఎక్యుములేషన్ ఆఫ్ కాల్షియం, ఫ్యాట్, కొలెస్ట్రాల్. దీనివల్ల ఏమవుతుందంటే మన హార్ట్లో ఉన్న ల్యూమెన్స్ అనేవి నారోగా అయిపోతాయి. అలా అయినప్పుడు బ్లడ్ అనేది సరిగా పంప్ అవ్వదు హార్ట్కి. సో అప్పుడు కరోనరీ ఆర్టరీ డిసీజ్ అంటాం. దెన్ హార్ట్ అటాక్. హార్ట్ అటాక్ అంటే మన హార్ట్కి బ్లడ్ని సప్లై చేసే వాల్వ్స్ అనేవి డ్యామేజ్ అవుతాయి. ఇలాంటప్పుడు మనం హార్ట్ అటాక్ అంటాము. దెన్ కార్డియాక్ అరెస్ట్. కార్డియాక్ అరెస్ట్ అంటే స్టాప్స్ హార్ట్ బీట్. హార్ట్ బీట్ ఎప్పుడైతే ఆగిపోతుందో అప్పుడు హార్ట్ అరెస్ట్ అంటాం, లేదా కార్డియాక్ అరెస్ట్ అంటాం. దెన్ హార్ట్ ఫెయిల్యూర్. హార్ట్ ఫెయిల్యూర్ అంటే మన హార్ట్కి బ్లడ్ అనేది సరిగా పంప్ అవ్వదు. ఇలా పంప్ అవ్వనప్పుడు హార్ట్ ఫెయిల్యూర్ అని అంటాము. దెన్ యాంజైనా పెక్టోరిస్. యాంజైనా పెక్టోరిస్నే యాంజైనా అని కూడా అంటాము. ఇంకా ఈ డిసీజ్కి సిమ్టమ్స్ ఏమిటి అంటే అక్యూట్ చెస్ట్ పెయిన్స్ అనేవి వస్తాయి. ఇవి అందరిలో వస్తాయి కానీ, బట్ కామన్గా ఎవరిలో వస్తాయి అంటే మిడిల్ ఏజ్ వాళ్ళలో, ఇంకా ఎల్డర్లీ ఏజ్ వాళ్ళలో వస్తాయి. సో గాయస్, ఈ చాప్టర్ నుంచి లాస్ట్ ఇయర్ 2018 నీట్ ఎగ్జామ్లో 2 questions అడిగారు. ప్లీజ్ కాన్సన్ట్రేట్ ఆన్ దిస్ లెసన్. సో ఐ హోప్ ఐ యు అండర్స్టాండ్ విత్ మై లెసన్. వియాన్స్ మెడికల్ అకాడమీ విషెస్ యూ గుడ్ లక్ ఫర్ యువర్ నీట్ ఎగ్జామ్.